హాయ్ అండి. వెల్కమ్ టు ఓఎస్ఎల్ఈ హోమ్స్. నేను మీ రేఖ. ఈరోజుటి వీడియోలో మనము ఒక మంచి హెల్త్ టిప్ తెలుసుకుందామండి. మనం అందరం సమ్మర్లో ఉన్నాం కదా ఇప్పుడు. ప్రతి ఒక్కరి ఇళ్లలో నిమ్మకాయలు అనేవి ఎక్కువగా తీసుకొచ్చుకొని ఇలా ఫ్రిడ్జ్లో పెట్టుకుంటూ ఉంటాం కదా. ఫ్రిడ్జ్లో పెట్టుకొని నిమ్మకాయలు వాడడం వల్ల మన ఆరోగ్యానికి మంచిది కాదంటున్నారు కొందరు నిపుణులు. నిమ్మకాయలను ఫ్రిడ్జ్లో పెట్టుకోవడం వల్ల ఏం జరుగుతుంది అనేది ఈరోజుటి వీడియోలో మనం తెలుసుకుందామండి. నిమ్మకాయల్లో విటమిన్ సి విత్ సిట్రిక్ యాసిడ్స్ అనేవి ఎక్కువగా ఉంటాయి కాబట్టి ఇవి మన ఇమ్యూనిటీ లెవెల్స్ని పెంచుతాయని ప్రతి ఒక్కరూ నిమ్మకాయల్ని ఎక్కువగా తీసుకొచ్చుకొని ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటారు. ఎందుకంటే ఎక్కువ కాలం ఈ నిమ్మకాయలు స్టోర్ ఉంటాయని. కానీ ఫ్రిడ్జ్లో పెట్టుకోవడం వల్ల దాంట్లో ఉన్న పోషకాలు తగ్గిపోతాయని, అలాగే జ్యూస్ కూడా తక్కువగా వస్తుందని నిపుణులు చెప్తున్నారు. ఈ రోజుల్లో అత్యవసర వస్తువుల్లో ఫ్రిడ్జ్ కూడా ఒకటిగా మారిపోయింది. మనకి ఎక్కువగా ఉన్న పండ్లని, కర్రీస్ని చాలా వరకు మనం ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటాం. ఎందుకంటే ఎక్కువ రోజులు వాడుకోవచ్చని. కానీ నిమ్మకాయల్ని అలా ఫ్రిడ్జ్లో పెట్టడం వల్ల అందులో ఉన్న పోషకాలు మనకు అందవు కాబట్టి చిన్న చిన్న టిప్స్ ఫాలో అయ్యి మన నిమ్మకాయల్లోని పోషకాలను పోకుండా మనం కాపాడుకోవచ్చండి. అది ఎలాగో నిపుణులు మనకి ఇలా చెప్తున్నారు. మనం ఎక్కువ సంఖ్యలో నిమ్మకాయలని మార్కెట్ నుంచి తెచ్చుకున్నప్పుడు ఇలా ఎయిర్ టైట్ కంటైనర్స్ తీసుకోవాలండి. గాజు సీసాలను తీసుకుంటే బెటర్. ఈ నిమ్మకాయలని మనం పేపర్లో చుట్టేసి ఇలాంటి గాలి చొరబడిని గాజు సీసాలో పెట్టడం వల్ల కొద్ది రోజుల వరకు ఇవి తాజాగా ఉంటాయి. అలాగే పోషకాలు కూడా పోవండి. అలాగే మనం ఎయిర్ టైట్ జిప్లాక్ బ్యాగ్స్ ఉంటాయి కదా, ఇందులో స్టోర్ చేసుకున్నా కూడా మనకి నిమ్మకాయలు చాలా రోజుల వరకు తాజాగా ఉంటాయి. ఎక్కువ సంఖ్యలో నిమ్మకాయలను తీసుకొచ్చినప్పుడు కొందరు దీని నుంచి జ్యూస్ అనేది ఎక్స్ట్రాక్ట్ చేసి ఒక జార్లో పోసేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటాం కదా. అలా చేసినా కూడా నిమ్మరసంలోని పోషకాలు అనేవి మనకు అందవని నిపుణులు తెలుపుతున్నారు. కాబట్టి మనము నిమ్మకాయ జ్యూస్ని క్యూబ్స్ లాగా స్టోర్ చేసుకుంటే ఎక్కువ రోజుల వరకు వాడుకోవచ్చు. నిమ్మరసాన్ని తీసిన తర్వాత ఇలా మనము ఐస్ ట్రే బాక్స్లో పోసుకొని కొన్ని రోజుల వరకు స్టోర్ చేసుకోవచ్చండి. ఎండాకాలంలో మనకి ఎప్పుడు కావాలన్నా నిమ్మరసాన్ని ఈజీగా మనం రెడీ చేసుకోవచ్చు అనమాట. ఇలా జ్యూస్ కన్నా క్యూబ్స్ చేసుకోవడం వల్ల మనకి పోషకాలు అనేవి ఎక్కువగా ఉంటాయి. నిమ్మకాయల్ని వీలైనంత వరకు ఫ్రిడ్జ్లో కాకుండా బయట ఉంచుకోవడమే చాలా మంచిదండి. ఎందుకంటే దానిలోని ఎలాంటి పోషకాలు మనకి వృధా అవ్వవు అన్నమాట. మనం బయట పెట్టుకొని కూడా నిమ్మకాయల్ని ఎలా స్టోర్ చేసుకోవచ్చో ఇప్పుడు తెలుసుకుందాము. మనం నిమ్మకాయల్ని ఎక్కువగా తీసుకొచ్చుకున్నప్పుడు దానికి మనం కొద్దిగా ఆవ నూనెని కానీ ఏదైనా ప్రాసెస్డ్ ఆయిల్ని కానీ మనం అప్లై చేసేసి మనము మట్టి పాత్రలు ఉంటాయి కదా, మట్టి పాత్రల్లో స్టోర్ చేసుకుంటే చాలా రోజుల వరకు స్టోర్ అవుతాయండి. ఫ్రిడ్జ్లో పెట్టకపోయినా కూడా మన నిమ్మకాయలు చాలా రోజుల వరకు తాజాగా ఉంటుంది. అలాగే జ్యూస్ కూడా మనకి ఎక్కువగా వస్తుంది. నిమ్మకాయల్లో ఉండే విటమిన్ సి కానీ సిట్రిక్ యాసిడ్ కానీ మనకి వ్యాధి నిరోధక శక్తిని బాగా పెంచుతాయండి. తెలుసుకున్నారు కదా నిమ్మకాయలని ఫ్రిడ్జ్లో పెట్టడం వల్ల ఎలాంటి నష్టాలు మనకు జరుగుతున్నాయి, ఎలా స్టోర్ చేసుకోవాలనేది. ఇది ఈరోజు వీడియో. ఈ వీడియో నచ్చితే నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఖచ్చితంగా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న గంట సింబల్ని ప్రెస్ చేయడం వల్ల నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుందండి. మీ అమూల్యమైన అభిప్రాయాలను ఖచ్చితంగా కామెంట్ రూపంలో నాకు తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.